세레마가 한 마리 나왔습니다. 드디어 세라를 닮은 세레마요. 알이 약간 뾰족한 데서 나왔는데 수컷이었으면 좋겠네요. 아무튼 귀엽죠? 엄청 잘 나온 듯 합니다. 지금 한 마리가 태어났어요. 육축기로 이제 옮겨줘야 할 듯 합니다. 나머지는 이제 하루 정도 남아서 조금 더 지켜봐야지 될 듯 하고요. 이 세레마라고 사장님이 써서 보내주셨거든요. 와, 귀엽게 잘 나왔네요. 그러니까 어제 파각을 했으니까 이틀 먼저 파각을 한 거죠. 문제가. 건강하게 나온 듯 하네요. 네, 감사합니다. 또 찍어서 보여드리겠습니다.